বড় আশেক, ভারতর জবিনর মুসলমান নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাই। যেদিন বলে নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাই ভারতর মাঝে এন্তেকাল অইয়্যে, নিজামুদ্দিনর জানাজা দেখি 20,000 হিন্দু কলমা ফরি মুসলমান অই গেইয়্যে। শুধু জানাজা দেইক্যে দে 20,000 হিন্দু কলমা ফরি মুসলমান অইয়্যে। নিজামুদ্দিন আউলিয়ার জানাজা বলে হনকিয়ে হাঁদত লই ন ফারে। হানি দি যে নৌকা চলে, মাইনষর মাথায় মাথায়, মাথায় মাথায় কবর ফইজ্জন্ত যাইয়েরে ফুঁইছ্যে। কিভাবে মানুষ অইয়্যে? বিষ্টি ফইল্লে যেন হানি বিয়াক্কিন লামার মিক্কা আইয়্যে। নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি যেতে মুসলমান ভারতর জবিনর মাঝে বলে সুসংবাদ চলের। এমন ভাবে চাইরমিক্কাত্তুন নিজামুদ্দিনর আশেক অলে দুঁরাদুঁরি গরের। দুই চাইর জনে মুসলমান ফথর মাঝে থিয়াই থিয়াই বলে গুজরি গুজরি এন ভাবে হাঁদের, ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি ইন্তেকালর ফরে কফন টফন ফরাই জানাজার নামাজ ফরিয়েরে যেতে কবরত বলে দফন গইজ্যে, দফন গরনর ফরে কবর তৈয়ার গরি দিয়্যে, চাইরো ফাল দি তেরা টুঁরা দিয়ানর ফরে ভারতবাসী অলে হয় দে বলে হুজুর হডে? হুজুর মানি এই অক্তর মাঝে নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির উস্তাদ, উস্তাদ বাঁচি আছিল। ইবার নাম মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি। মাইনষে হয় দে এত বড় উগ্গা বুজুর্গ দুনিয়াত্তুন গেলগই, হুজুরর উস্তাদ আইজো বাঁচি আছে, আঁরারে লইয়েরে কবরস্থানর মাঝে এক্কানা জিয়ারত টিয়ারত গরাই দোয়া দিতো মনে ন হয় না? মাইনষে হয় দে ইবা বুড়ো মানুষ, এতুক্কুন মাইনষর ভিতরে ইবা এডে আইবো কেনে? জোয়ান ফোয়া অলে বলে রাস্তা ফরিষ্কার গরি, নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির উস্তাদ মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহির কবরস্থানত আইন্যে। এত্তে কিন্তু কবর তৈয়ার গরি দিয়্যে, তেরা টুঁরা দি ফেলাইয়্যে। বেক্কুনরে অনুরোধ গরের, হুজুর, কিছু ফরি আঁরার লাই এক্কান মুনাজাত্তান গরি দঅ। হুজুর বলে নিজামুদ্দিন আউলিয়ার কবরস্থানত আই, আতিক্কা গরি লাডিত ভর দিয়েরে সাম্মর মিক্কা যেত্তে চাইয়্যে, আর নিজরে নিজে ধৈর্য ধরি ন ফারে, আল্লাহু আকবার গরি বেঁহুশ অইয়েরে হাইতো ফরি। সমস্ত মানুষ বিয়াক্কুনে হয় দে এত সুন্দর কবর, যত চাই তত চাইতাম মনে হয়। যেই কবরত্তুন মেশক আম্বরর খুশবু বাইর অর, আঁরা হনকিয়ে কবর দেখি ন ডরাই। হুজুরে নিজামুদ্দিন কবর দেখিয়েরে কিল্লা ডরাইল ঠার ন ফাইর। হুঁশ গরনর ফরে ফুছর লর, হুজুর, অনে নিজামুদ্দিনর কবরর ভিতরে ন দেহ, শুধু কবরর বাআদ্দি চোখ ফাগানোর সাথে সাথে অনে ডাং মারি ফরি কা গেলেন, এডে কি দেইক্কুন দে? এন টাইমর মাঝে মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি হয় দে, ভারতবাসী অল, এতদিন পর্যন্ত আমার নিজামুদ্দিনরে সমস্ত পৃথিবীর মানুষ বেক্কুনে অলি বুলি হইয়্যে, কিন্তু আজি আঁই যেত্তে নিজামুদ্দিনর কবরত আইলাম, কবর চঅনর সাথে সাথে বুঝিত ফাইল্লাম দে আমার নিজামুদ্দিন সত্যিকার অলি বনি গেইয়্যে। আঁর নিজামুদ্দিন দুনিয়ার মাঝে অলি অনর হারন অইয়্যে দে, আমার নিজামুদ্দিন জীবনত হনদিন নবীর সুন্নতর বারা কদম ন দে, আঁর নবীর সুন্নত ছাড়া হনদিন হানা ফিনা ন হায়, আমার নবীর সুন্নতর বারা হনদিন লেবাস পোশাক ন ফিঁদে, আঁর নবীর সুন্নতর বারা হনদিন হতাবার্তা ন হয়, আমার নবীর সুন্নত যা আছে, তোয়াই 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 নিজামুদ্দিন দুনিয়ার মাঝে আমল গরনর দ্বারাই আতিক্কা যেত্তে আঁই কবরস্থানত গেলাম, কবরত যঅনর সাথে সাথে আমার নবীর সুন্নতর হত বড় দাম দেখিলাম দে, এই সুন্নতর দ্বারাই আমার নিজামুদ্দিন কবরর মাঝে বড় বেশাবেশি আনন্দত আছে। দুনিয়ার মাঝে নবীর সুন্নত মতো আমল গইজ্যে, এই সুন্নতর উসিলায় দেখিলাম দে, কবরর ভিতরে আঁর নিজামুদ্দিন বড় বেশাবেশি আনন্দ গরের। সমস্ত মাইনষে ফুছর লর, হুজুর, আঁরা ভিতরে চাইলাম, উদ্দি চাইলাম, হনো ধরনর আনন্দ তো আঁরা ন দেখি, অনে কি দেইক্কুন দে? হয় দে, ভারতবাসী অল, তুমারা চাইয়ো দে ফোয়ালর নিচুদি যে চোখ আছে চোখ দিয়েরে। আঁই যে সময় মাঝে আমার নিজামুদ্দিনর কবরর মাঝে যেত্তে কলবর চোখ ঢুকাই দি, ঢুকাই দিয়নর সাথে সাথে সুন্নতর এত দাম দে, আগে ন জাইনতাম। আঁই যেত্তে নেজামুদ্দিনর কবরর মাঝে হয় দে কলবর চোখ ঢুকাই দিলাম, দেখিদ্দি আমার নেজামুদ্দিনর কবরর মাঝে আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আজা গরি ধরি গালে গালে চুম দেদ্দে দেইলাম। گر تو خواهی گور را روشن کنی، گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری. حب سنت دا بود حب رسول، من أحب سنتی را کن قبول. ও জোয়ান ভাই বন্ধু অল, মা বইন অল, তোঁয়ার কবরর সামান, দুনিয়ার সামান, আখেরাতর সামান, ওয়াজর দ্বারায়, সভা সম্মেলনর দ্বারায়, আলেম উলামা অলত্তুন হুননর ফর যদি নিজে পরিবর্তন ন ফারো, এন্ডইলে সভা সম্মেলন দিয়েরে হনো লাভ আছে না? আমার পয়গম্বরে ফরমাদ্দে, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. কি জিনিস আছে অনরা বলো, চাই চিন্তা গরো তো। আর এতুগ্গুন মুসলমান আশেকে রসুল দাবি গরর, হনোদিন হনো এক্কান ওয়াজ হুনি রাগর চুলাত বাড়িত যাই বলে, আঁই উগ্গা মুসলমান, আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আঁর ঘরর মাঝে আঁর নবীর তরিকা ন থায়, আঁর ঘরত আঁর নবীর সুন্নত ন থায়, ইহুদি খ্রিস্টানর কালচার কেনে থাইবো? রাগ গরিয়েরে হনো এক্কান ইহুদি খ্রিস্টানর জিনিস লাইত্তে ঘরত্তুন বাইর গইজ্জো দে এন্ডইলে হনো মানুষ আছো না? তো তোঁয়ার হায়াতর দামি হত্তুন অইবো? সুন্নতর দ্বারায় জীবন দামি, সুন্নতর দ্বারায় মওত দামি, সুন্নতর দ্বারায় কবর দামি, সুন্নতর দ্বারায় হাশর দামি। যত ইক্কে যাইবা, তত দেখিবা দে শুধু কমিশন বাড়াত থাইবো। আঁই গত বছর ফেকু এক্কান জাগাত ওয়াজ গরি, প্রায় 11:30টা বাজে ওয়াজ শেষ গইজ্জি। উগ্গা বুড়ো মানুষ ফিছত্তুন লাডি ধরি ধরি আইয়েরে আঁর লয় মোলাকাত গরি, হাত্তান বেড়াই ধরি হাঁফের। হয় দে হুজুর, আঁর লাই এক্কানা দোয়া গইজ্জন, আঁই অসুস্থ বেশি। আঁই ফুছর লইলাম, অসুখ কি? হয় দে হুজুর, অসুখ অইয়ে দে, আঁত্তে 2 বছর আগে এক্কান ক্যান্সার বেরাম অইয়ে। তো ক্যান্সার বেরাইম্মে মানুষ সহজে বাঁচে না। ক্যান্সার মানি ক্যান্সেল। তই হয় দে হুজুর, বিভিন্ন জাগাত ডাক্তার অলর হাছে যাই, হাসপাতাল যাই, 2-4-10 লক্ষ টিঁয়া খরচ গইজ্জি। শেষমেশ ডাক্তার অলে বোর্ড বইয়েরে আঁরে জোয়াব দি ফেলাইয়ে। ফরিবার অলরে ডাকি হইয়ে দে, মানুষ ইবারে ঘরত্তুন আর বাইর অইতো ন দিবে। যিয়ান হাইতো মনে হয় হাবাইবেন, যেদ্দুর ফারো খেদমত গরিবেন, ইবার মৃত্যুর টাইম আছে দে আর 5 দিন শুধু। তো 5 দিন ফরে উগ্গা মানুষর মৃত্যু অইবো। ইবারে ন উঠাই সহজে। শেষমেশ বেয়াগ্গুনে বাড়িত আনি, আত্মীয় স্বজনে চাই তুয়াইর, বউফুয়ায় খেদমত গরের, যিয়ান মনে হয় ইয়ান হাবার। হয়তো 5 দিনত্তুন যাতে যাতে 3 দিন শেষ অইয়ে, আর 2 দিন বাকি আছে। চতুর্থ দিন হয়তো হুজুর আঁর খেদমত গরের বেয়াগ্গুনে, আঁত্তে সইদ্দর হরি শুরু অইয়ে। 11:30টা বাইজ্জে, বউঝি অল বেয়াগ্গুন ঘুম গেইয়ে। হঠাৎ মাইজ্জে আঁর হানত আওয়াজ আইদ্দে, আঁরার এলাকার মাইজ্জে এক্কান সম্মেলন চলের। আঁই চিন্তা গইল্লাম, আখেরি অবস্থাত যদি এক্কান মাহফিলত যাই বইত ফাইত্তাম, আল্লার হাছে ইয়ান অইলেও এক্কান নেজাতর উছিলা দেহাইত ফাইত্তাম। কিন্তু আগামী কাইল মৃত্যু, এন্ডইলে উগ্গা মানুষরে কিয়া ঘরত্তুন বাইর অইতো দিবো না? দিতো নয়। হয়তো বেয়াগ্গুন ঘুম যনর ফরে লাডিও লইয়েরে হয়তো হুজুর কেউ ন জানে ফান বাইর অই। আঁর বাড়িত্তুন মাহফিল বউত দূরে। তবু যাইয়েরে মাহফিলত হাজের অই প্যান্ডেলত ঢুকি ন ফারি, মানুষ বেশি। শীতকাইল্যা রাইত কুয়াশা ফরের বেশি, লাডিও লইয়েরে বাআদি থিয়াই রই। হয়তো মাহফিল শেষ অইয়ে, বাড়িত যাইর গই আস্তে গরি। তো দিল্লান শান্তি অইয়ে। যাইবার সমত দেইদ্দি আঁর মাথার চুলুদি টেবের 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 হোয়ার ফানি ফরের। তবু এক্কান আশা রাইক্কি, দুই এক দিনর ডাক্তরে মৃত্যুর ঘোষণা দিয়ে, আল্লাহর হাছে ইয়ান বাদে দেহাইবাল্লাই আর হনো কিছু নাই। হয় দে হুজুর, আশ্চর্য ধরনর হতা, আঁই বাড়িত যাইয়ারে রাতিয়া ঘুম গেই, ঘুম যনর ফরে সকালবেলা ঘুমত্তুন উডি দেখিদ্দি, আল্লাহ তাআলায় আঁর ক্যান্সার বেরাম স্বয়ং সম্পূর্ণ এক্কেবারে ভালা গরি দিয়ে। সুবহানাল্লাহ। ওই হোয়ার ফানি ফইজ্জে দে, আল্লাহ তাআলায় ইনরে রহমতর ফানি ফরিণত গরি দিয়ে। এতল্লাই জোয়ান বুড়ো মরদ ফোয়াল, উরো ফিরে ন গরি, বইলে এক্কান না এক্কান লাভ অইবো। আঁই যে আয়াত শরীফ তিলাওয়াত গইজ্জি এবং হাদিস শরীফ তিলাওয়াত গইজ্জি, এই দুইয়ান জিনিস আঁরার ফরিবারর মাইজ্জে এহন অভাব বেশি। মাদ্রাসাও আছে, আলেম উলামাও আছে, সভা সম্মেলনও আছে, আছে তো তুই বেক্কিন মাদ্রাসাত আলেম অলত্তে। এহন দুইয়ান জিনিসর অভাব বেশি, আসল যে দুইয়ান জিনিস আঁরাত্তে হামিশা দরহার অইবো। দুনিয়াতও দরহার, কবরতও দরহার, কিয়ামতর মাঢতও যে জিনিসিন দরহার, জিনিসিনর হাতছাড়া অই গিয়ে আঁরার। এক নম্বরর মাইজ্জে কোরআন। এক সমত ফত্যিক ঘরে ঘরে কোরআনর তিলাওয়াত আছিল। এহন ঘরর বউঝি অলে কোরআন তিলাওয়াত গরে না? বউত হম গইল্লেও শতকরা দুই, চাইর, ফাঁচ, 10 ঘরত। এক। দ্বিতীয় নম্বর, গোডা ফরিবারত যুদি অনে চেক গরি চন, রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, ব্যবসায়ী জীবন, হানা ফিনে, উডুক বইডুক, চলাফিরে, বিয়া শাদি, ঘুম যন, ফায়খানা ফেস্রাব, যা হাজকর্ম আছে, আঁরার হাজর মাইজ্জে আঁরার নবীর সুন্নত আছে না এহন? সুন্নতর অভাব, কোরআন তিলাওয়াতর অভাব। তো এত এত সম্মেলন দি লাভবান কি আর? আজিয়া জন্নাতর বাজারত বইস্যুন, হুজুরতানা যা বয়ান গইজ্জি, সামনেও গরিবো। বাজারত্তুন যেন তোয়াই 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 বহু আল্লায় হাট বাজার লই যঅ, আজিয়া জন্নাতর বাজারত্তুন কিছু বাজার সাজার লই বউফুয়ারে যুদি আমলত লাগাই দঅ, সারা দুনিয়ার জীবনত এক্কান সম্মেলনই যথেষ্ট। আর যুদি বড়ফির শাহরে আনিয়ারে ওয়াজ গরো, ওয়াজর বায় ওয়াজ চলের, হুনইন্যে হুনির, আমলর হনো ফরিবর্তন নাই, ঘরর সংসারিক ফরিবর্তন নাই, হনো লাভ নাই। তে কোরআন ইবে এত বড় উগ্গা নিয়ামত আল্লায় আঁরারে দিয়ে, কিন্তু কোরআন ফরাফরি বন্ধ হা। তোঁয়ার হায়াতর মাইজ্জে অত কোরআন ধরো, নইলে তোঁয়ারে কোরআন ধরে ফান ব্যবস্থা গরো। হিন্দুস্তানত এক্কান ঘটনা, ফাআরি জাগা, ফাআরর নিচুদি, ফাআরর দুই সাইডুদি দুয়ো ফরিবার বসবাস গরে। উগ্গা হিন্দুর ফরিবার আর উগ্গা মুসলমানর ফরিবার। আর হনো আশেফাশে ঘর নাই, মাদ্রাসাও নাই, কিচ্ছু নাই। তো ইতারা দুনো ফরিবার বসবাস গইত্তে গইত্তে দুই ঘরর মাইজ্জে দুয়ো মহিলা, 5 অইতে 6 বছর বয়স অইয়ে। ইয়ত থাকতে থাকতে ইতারা একজনর লয় একজন বন্ধুত্ব আই গিয়ে। মুসলমানর মাইয়াফুয়া ইবার লয়, হিন্দুর মাইয়াফুয়ার লয়। বন্ধুত্ব আইয়নর ফরে সকাল 8টা বাজিলে ইস্কুলত যাই। 4টা বাজে আইয়্যি। আসরর ফরর টাইম ইবার মাইজ্জে খেলাধুলা খেলিবাল্লাই মুসলমানর মাইয়াফুয়া ইবার ঘরত আই যাই, হিন্দুর মাইয়াফুয়া ইবা। মগরিবর ফরে যার যার ঘরে ঘরে যাই, তেত্তে ফন্না ফরে। এন গইত্তে গইত্তে 10 দিন যনর ফরে আতিক্কে মুসলমানর মাইয়াফুয়া ইবার মায় চিন্তা গরের দে, আঁর মাইয়াফুয়া সকাল 8টা বাজে ইস্কুলত যার, 4টাত্তুন সইন্ধ্যা ফইজ্জন্ত খেলাধুলা হার, রাতিয়া বই বই ইস্কুলর ফন্না ফরে, মাইয়াফুয়া বড় অই যার গই, আঁই আঁর মাইয়াফুয়ারে আল্লার কোরআন হঁত্তে শিকাইয়ুম, আঁর নবীর সুন্নতর শিক্ষা হঁত্তে দিয়ুম। ইয়ান মুসলমানর মাইয়াফুয়া ইবার মায় চিন্তাধারা গরি, তার ফরদিন তার মাইয়াফুয়ারে ডাকি হয় দে, আগামী কাইলত্তি খেলাধুলা বন্ধ, খেলার টাইম ইবার মাইজ্জে তোঁয়াত্তে কোরআন শিখন ফরিবো, নবীর সুন্নত শিখন ফরিবো। তো মাইয়াফুয়া, নিজর মাইয়াফুয়ারে যেত্তে ঘরত ঢুকাই ফেলাইয়ে কোরআন শিখিবার লাই, হিন্দুর মাইয়াফুয়া ইবা বলে যাইয়ারে গায়ে গায়ে বই থাকে, ইবার তার ভালা ন লাগে। উয়াইজ্জে তাইলে এরা খেলাধুলা হাইত্তারে বই থাকে। দুই এক দিন ফরে হিন্দুর মাইয়াফুয়া ইবা চিন্তা গরের দে বই বই, আঁরা এতদিন ফইয্যন্ত উঁয়ারে খেলাধুলা হাইলাম। হঠাৎ মাঝে তার মায় আঁত্তুন আলগ গরি আঁর বান্ধবীর ঘরর ভুতর ঢুকই, দুয়ার বাঁধিয়েরে কি ফন্না ফরার? আঁই আজিয়া ফন্না ইন হুইন্যুম। এন্দুর মাইয়াফুয়া ইবা চিন্তা গরের দে। তো ঘরর দরজা বান্ধি দে, দরজার ফাঁক নু আছে। ফাঁকদি হিন্দুর মাইয়াফুয়া ইবা হান্নান লাগাই দিয়েরে উনি রই, কি ফন্না ফরার। এই টাইমত মুসলমানর মাইয়াফুয়া ইবারে মায় আল্লাহর কোরআনর সূরা ফাতেহার সবক দের। তো সূরা ফাতেহা মার মুখে মুখে ফত্তে ফত্তে যেত্তে বলে আয়াত ইবা ফইয্যন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। ইবা মার মুখে মুখে ঝিয়ে ফরের, ঝিয়র মুখত্তুন আওয়াজ বাইর অই। আতিক্কা বলে হিন্দুর মাইয়াফুয়া ইবা দরজার ফাঁকদি হান লাগাই দিয়ে দে, হানদিয়েরে কোরআনর আওয়াজ ঢুকি, হিন্দুর মাইয়াফুয়া ইবার কলবর মাঝে আতিক্কা কোরআনর ধাক্কা লাগি গেইয়্যে। ای مبدل کرده خاک را به زر، خاک دیگر را بکرد ابوالبشر. কোরআনর ধাক্কা যেত্তে লাইগ্যে, মাইয়াফুয়া ইবাত্তে সইজদার ফরি শুরু অইয়্যে। বাড়িত গেইয়্যে, ভাত ন হার, ঘুম ন আইয়্যের, মা বাফে ফুছার লদ্দে ন হর। 2 দিন ফরে যেত্তে মাইয়াফুয়া ইবাত্তে ভালা ন লাগের, মুসলমানর মাইয়াফুয়া ইবার মারে যাইয়েরে হয় দে, চাচি, আঁরা তোঁয়ারে খেলা হাইলাম, তোঁয়ার মাইয়াফুয়ারে ঘরত ঢুকাইয়েরে ফন্না ফর they in আঁরা ফরাইত ন ফারো? হিন্দুর মাইয়াফুয়া ইবা হর দে। তো মুসলমানর মাইয়াফুয়া ইবার মায় হয় দে, বুকিন তোরা ফরিবি দে ফন্না ন। তুই ফইজ্যস বুলি হুনিলি, তোরে তোর মা বাফে ঘরত্তুন বাইর গরি দিবো, নির্যাতন গরিবো, তিয়াজ্য পুত্র গরিবো, আঁই ফরাইন্নেরও দোষী সাব্যস্ত গরিবো। হয় দে, আঁই তো ফত্যেক দিন অনর বাড়িত খেলাধুলা হাইতাম আইদি, আঁর মা বাফে জানে। এরই ভিতরে আঁরে অনর মাইয়াফুয়ার লই ঢুকাইয়েরে ফন্না ইন ফরাইলি, আঁই জীবনত আঁর মা বাফরে হইতাম ন। তো ন হইবো হইয়ের মাইয়াফুয়া ইবারে ঘরর ভিতর ঢুকই, তান মাইয়াফুয়ার উয়ারে বলে কোরআন ফরাতে ফরাতে 2 বছরর ভিতর হিন্দুর মাইয়াফুয়া ইবা সহি শুদ্ধভাবে 30 পারা কোরআন গোডা ফরি ফেলাইয়্যে। তো কোরআন যেত্তে ফইজ্যে, আরেক দিন ইস্কুলত যাতায়াত গত্তে গত্তে তান বান্ধবীর উয়ারে কলমা ফরি মুসলমান অই গিয়ে। ইমানও আইন্যে, কোরআনও ফইজ্যে। কিন্তু বসবাস গরের দে তার বাড়িত। অতে অতে যেত্তে মেট্রিক ফরীক্ষা শেষ অইয়্যে, মাইয়াফুয়া ইবার বিয়ার ফস্তাব আইয়্যে চাইরমিক্কাত্তুন, ইতারা জাতি অলত্তুন। এহন মাইয়াফুয়া মুসিবতত ফরি গিয়ে, আঁই কোরআন ফইল্লাম, ইমান আনিলাম। আঁর মা বাফে যুদি আঁরে এই জাতি অলর হাঁছে বিয়া দে, আঁই জীবন যাপন কেনে গইজ্যুম? শেষমেশ এক পর্যায়ে উগ্গা সরকারি অফিসারর লই মা বাফে বিয়া ঠিক গরি ফেলাইয়্যে হিন্দুর ফোয়ার লই। ইবা ইমান আইন্যে দে ইয়ানও হইত ন ফারে, কোরআন ফইজ্যে দে ইয়ানও হইত ন ফারে, ইতারা তো ইতারা জাতি লই আছে। যেত্তে বিয়ার তারিখ ফইজ্যে, মুসলমানর মাইয়াফুয়া ইবা, হিন্দুর মাইয়াফুয়া ইবা মুসলমানর মাইয়াফুয়া ইবার মার লই ফরামর্শ গইত্তো আইস্যে, আঁই কি গরিত ফারি? আঁরে বিয়া দি ফেলার, আঁর বিয়ার তারিখ ঠিক অইয়্যে, এহন কোরআনও ফইল্লাম, ইমানও আনিলাম, আঁরে হনো এক্কান ভালা বুদ্ধি দঅ। তই মুসলমানর মাইয়াফুয়া ইবার মায় হয় দে, বুকেত্তে প্রকাশ গরন সম্ভব ন। যেদ্দুর তোঁয়ার কলবত আছে, এদ্দুর থাইবো দে, তোঁয়ার মা বাফে তোঁয়ারে যিয়ত বিয়া দিতো চায়, তুঁই রাজি অই যাইবা। আল্লাহর কোরআনে যুদি সত্যিকার তোঁয়ার কলবরে মহব্বতর সহিত ধইজ্যে দে অয়, তইলে তুঁই বুঝিবা দে তুঁই যে ঘরত যাইবা, এই ঘরর মাঝে আল্লাহ তাআলায় তোঁয়ার উছিলায় হেদায়তর বাত্তি জ্বলাইবো। ধৈর্য ধরি রই মাইয়াফুয়া। যেত্তে বিয়ার টাইম অইয়্যে, বিয়ার আগর দিন বান্ধবীরে দঅত দিতো আইস্যে, মুসলমানর মাইয়াফুয়া ইবারে। আঁরার দেশত বউত হিন্দুর বিয়ার মাঝে মুসলমান ন যায়, মুসলমানর বিয়াত হিন্দু ন আইয়্যে। ওয়াজ মাঝে মাঝে কিছু শিখ্যু, ও জোয়ান ভাই অল, কলেজর ছাত্র অল, এত বড় এক্কান সম্মেলন, এদুগ্গুন ঐক্য পরিষদ নাম দি গইত্তা লাইগ্যো দে। তোঁয়ারা যুদি তোঁয়ারার উগ্গা সঙ্গী হিসাবে হনো হিন্দুর ফোয়ারে দঅত দিলি, আজিয়ার মাহফিলর মাঝে জীবনত হিন্দুর ফোয়া আইবো ফান লার না? আইস্তো নয়। কিন্তু মুসলমান অলর কে তকদির হারাপ, মুসলমানরে দঅত ন দিলো, দুর্গা পূজাত যাইয়েরে ঘুরে না ন ঘুরে মুসলমানর ফোয়ায়? ন যায়? হাইট্টানির ভাত হাইতো যায় না ন যায়? তো তুই মুসলমান নাম দিয়েরে লাভবান কি? তোঁয়ার হাজ-কর্ম বেক্কিন ইতারার লই, তোঁয়ার সমাজ ইতারার লই, তোঁয়ার হাছে হুদি ইতারা ন আইয়ে, তুঁই কেন ইতারার লই যাইয়েরে যোগ দিয়ো? রাতিয়ে ঘুম যাইবার সময় মাঝে বিবেকরে এক্কানা বিবেচনা গরি চাইয়ো। তো মুসলমানর মাইয়াফুয়া ইবারে যেত্তে বিয়ার দঅত দিয়্যি, মেহেদি অনুষ্ঠানর আগর দিন মাইয়াফুয়া ইবা বিয়াত যাইবার লাই তৈয়ার অইয়্যে, মাইজি ফরামর্শ গরের দে, মাই, আঁর বান্ধবীর বিয়াত প্রেজেন্ট কিনিম। তো মায়ে হঅদে ইতারা গরিব মানুষ, হনো কিছু ন নিস, 5000 গো টিঁয়া আনি হিন্দুর মাইয়াফুয়া ইবার মার হাতত দিস। মুসলমানর মাইয়াফুয়া ইবা টিঁয়া লইয়েরে বিয়াত যাইবো ন। হঅদে নইলে বাইন্যার দোয়ানত যাই উগ্গা আন্টি অইলে লইস। আন্টি নি আইন্যে ন। হঅদে নইলে উগ্গা বড় চাই ডিনার সেট লইস। ডিনার সেট নি আইন্যে ন। যেতিক্কিন জিনিস আছে, মায়ে নাম হয়, ঝি এক্কানও মানি ন নেয়। হঅদে কিছু ন নিলি, তোত্তে হাইল্লা অইলেও বিয়াত যাইয়েরে দেহা দি আইন ফরিবো। মানবতার সহিত। মুসলমানর মাইয়াফুয়া ইবা হঅদে হাইল্লা যাইতাম ন। তুই টিঁয়াও ন নিবি, ফইসাও ন দিবি, কিছু ন দিবি, হাইল্লাও ন দিবি। তুই কেন গইত্তি মনে হঅ? এন অক্তর মাঝে মুসলমানর মাইয়াফুয়া ইবা নিজর মারে হঅদে, আম্মা, টিঁয়া নিলি আঁর সম্মান বাড়িবো, আঁই জানি। আন্টি নিলে আঁর সম্মান বাড়িবো, ডিনার সেট নিলে আঁর সম্মান বাড়িবো। কিন্তু দুনিয়ার যেতিক্কিন জিনিসর নাম অনে হইয়্যন, হনো এক্কান জিনিস আমার কলবে মানি ন নেয়। মায়ে হঅদে ঝি, তোত্তে কি নিবার লাই মনে হঅদে? হঅদে আম্মা, আঁত্তে মনে হঅদে আঁর বান্ধবীর বাড়ির মাঝে উগ্গা আল্লার কোরআন নিবার লাই। ز شام ما برو آور سحر را، ز شام ما برو آور سحر را، با قرآن بازوها اهل نظر را. نمی‌بینی که سوز قرأت تو، جگرگو کرده تقدیر عمر را. মায়ে হঅদে, ইতারার বাড়িত কেনে কোরআন নিবি? হঅদে আঁর সিস্টেমে আঁই নিয়ুম, অনে আঁরে বাধা ন দিয়্যন। ইবা আঁর বান্ধবী, আঁর উয়ারে হইজ্জে দে জিনিস নয় না। লাইব্রেরিত যাই 200 টিঁয়া দি উগ্গা কোরআন লই, এন ভাবে প্যাকেট গরি, উদ্দি বলে লেখি দিয়্যে দে, মালিক ছাড়া খোলা নিষেধ। নিয়েরে হিন্দুর মাইয়াফুয়া ইবার মার হাতত দিয়্যে, হঅদে ইবা আঁর বান্ধবীর বিয়াত প্রেজেন্ট আনি দিয়্যে। আচ্ছা, বাক্স ভিতর দে কোরআন আছে, ইবা ইতারা হিন্দু অলর কি কল্পনাও আছে না? কল্পনাও নাই। বাক্স ইবা হাতত লইয়্যে, বুইজ্জে এডে হনো সারপ্রাইজ অইবো, অথবা দুনিয়াবি হনো প্রেজেন্ট অইবো, নইলে হনো বই পুস্তক অইবো। হিন্দুর মাইয়াফুয়া ইবার মায়ে বাক্স ইবা লই মোচার উঅর তুলি রাইক্কে। যেত্তে তান মাইয়াফুয়ারে সাজাই ফারাই স্বামীর হাতত তুলি দিবার টাইম অইয়্যে, মুসলমানর মাইয়াফুয়া ইবাত্তে সইজ্জার উঅরে শুরু অইয়্যে। হালিয়ে তো বিয়ার ফরদিন হনে কি আইন্যে ন আনে বেক্কিন প্যাকেট খুলিয়েরে চেক গরি চাইবো। যদি প্যাকেটত আল্লার কোরআন ইতারা দেখে, আল্লার কোরআনরে তো ইজ্জত গইত্তো ন, সম্মান গইত্তো ন, অত রাগর চুলাত হনো মিক্কা মেলা মারি ফেলাই দিত ফারে, এই সমত তো আঁর জীবন এক্কেবারে মার্ডার। তাড়াতাড়ি মুসলমানর মাইয়াফুয়া ইবা আইয়েরে হঅদে, চাচি, অনর মাইয়াফুয়ার বাল্যকাল অইতে বন্ধু। আঁই বউত মহব্বত গরি আর উগ্গা জিনিস আন্নি, এই জিনিসগান অনর মাইয়াফুয়ার হাতত দি ফেলো, ইতি শাশুর বাড়িত যাইয়েরে ইবা ব্যবহার গইল্লে মাঝে মইধ্যে আঁর হতা মনত উডিবো। তই মা দেরি ন গরে, মোচাত্তুন বাক্স ইবা নামাই হঅদে, ধর তোর বান্ধবীর জিনিস তুই গছি ল। এডে শাড়ি হঅদে ইনে কি দিয়্যে আঁরা হনো খুলি ন চাই, তোর জিনিস তুই গছি ল। হিন্দুর মাইয়াফুয়া ইবা বলে মার হাতত্তুন বাক্স লঅনর সাথে সাথে মায়ে দেখের দে, মাইয়াফুয়া ইবার দুনু চোগর ফানি ফরিয়েরে শিলে বুজি যার। সাথে সাথে মায়ে ফুছার লদ্দে, ঝি, বিয়াফার কি? তুই হাঁদর কা, বিয়াফার কি, তোত্তে হাঁদানি কি আইয়্যে? হঅদে আম্মা, আঁই হাঁদিদ্দি, নিজর মা বাপ, বন্ধু বান্ধব, আত্মীয় স্বজন বিয়াক্কুন ছাড়িয়েরে ফরর বাড়িত যন দি ফরের, হতার লাই হাঁদিদ্দি। কিন্তু হনো মা বাফর লাই হাঁদেদ্দে নয়, হনো বন্ধু বান্ধবর লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনর লাই হাঁদেদ্দে নয়। মাইয়াফুয়া ইবা বাক্স হাতত লঅনর সাথে সাথে বুঝিত ফাইজ্জে দে, এডে ভিতর আল্লার কোরআন আছে। হাঁদেদ্দে কোরআনর লাই। এই কোরআন কিয়াই ন জানে ফান, এটাচি ভিতর ভরি লই গেইয়ে গই শাশুর বাড়িত লুকাই রাইক্যে। জামাই বলে সকালবেলা চঅরিত যাইলি গই, মাইয়াফোয়া ইবা কোরআন বাইর গরি, দরজান বাঁধি, কিছুক্ষণ কোরআন তেলাওয়াত গরি, আল্লাহর হাছে হাঁদে দে, আল্লাহ, আঁই অনর কোরআন আর হদিন লুকাই রাইক্যুম, ইবা প্রকাশ গরিত ফারি মতো হনো এক্কান রাস্তা আঁরে বাইর গরি দঅ। 6 মাস ফরে আল্লাহ তাআলা মাইয়াফোয়া ইবার দোয়া কবুল গইজ্যে। কবুল গইজ্যে দে, মাইয়াফোয়া ইবার স্বামীত্তি বলে এক্কান বড় রোগ অইয়ে। এই রোগর চিকিৎসা গরিবাল্লাই মাদ্রাজ গেইয়ে, হিন্দুর ফোয়া তো। এডে মাদ্রাজর ডাক্তার অলে দুই একদিন রাখি টাখি জোয়াব দি ফেলাইয়ে। হয় দে, আঁরার দ্বারা সম্ভব নয়, আঁরা বউত চেষ্টা গইল্লাম, তোঁয়ার রোগ ধরিত ন ফারি। আঁরাত্তুন ভালা হাসপাতাল আছে সিঙ্গাপুর, এডে যাই চাইত ফারো। সিঙ্গাপুর গেইয়ে, সিঙ্গাপুরর ডাক্তার অলে বউত চেষ্টা গরি, হনো মতে বলে রোগ ধরিত ন ফারে। ইতারা জোয়াব দিয়ে, হয় দে এক্কান হাম গরো, তোঁয়ার মনরে বুঝাইবাল্লাই, যুদি ফইসা হরির ব্যবস্থা থাকে, আমেরিকা বড় বড় খ্রিস্টান হাসপাতাল আছে, এডে যাইয়েরে তুঁই চিকিৎসা গরি চাইত ফারো। তে একবারে 2-4-10 লক্ষ টিঁয়া লই আমেরিকা যাই বড় এক্কান হাসপাতালর মাঝে, খ্রিস্টান হাসপাতালত ভর্তি অইয়ে। ভর্তি অনর ফরে ডাক্তার অলে 2-4 দিন চিকিৎসা নিরীক্ষা গরি হয় দে, ওয়া, তোঁয়ার আর হনো চিকিৎসা গরি হনো লাভ নাই। এক্কান হাম গরো, বাড়িত যঅ গই, দুইয়ান চাইরগিন দিন বাড়ির মাঝে আরাম গরিবেন, মনে যিয়ান চায় ইয়ান খাই লইবেন। ইতে ঠার ফাইয়ে, তার মৃত্যুর সময় টাইম একদম হাছাই গেইয়ে দে, ঠার ফাইয়ে। হনো মিক্কা ঘরত্তুন বাইর ন অইবে, যেদ্দুর যিয়ান খাইতে মনে হয় খাইবে, আত্মীয় স্বজন যুন আছে, ইতারারে যেদ্দুর মনে হয় এদ্দুর খেদমত গইত্তো হইবে। লেখি দিয়ে, গুরা গরি গাছিয়ানরে রাখি হদ্দে, হদ্দে বেশিত্তুন বেশি অনর মাস্টর ইবা 4-5 দিনত্তুন বেশি বাঁচিবার সম্ভাবনা নাই। তে চিন্তা গরে এরা, আঁই নতুন শাদি গইল্লাম, উগ্গা ফোয়া-সোয়া নাই, আঁর মা-বাফে উনিলে উস্কুল গরিবো, হাগজ চিনপত্র বিয়াক্কিন লইয়েরে ঘরত আইস্যি, আইয়েরে মৃত্যুর হতা হইয়ে দে ডাক্তার অলে, কিয়ারে ন হইবো বুলি তে নিজে নিজে এরাদা গইজ্যে। রাতিয়া ঘুম যাইবাল্লাই বিছানাত গেইয়ে বলে ঢাকদি যেত্তে বইস্যি, আতিক্কে বউর মিক্কে চাইয়েরে তাত্তে চকুর ফানি আইগিয়ে। যে যে ধর্মর মানুষ অইবো অক, যার যার বউল্লাই তার তাত্তে মহব্বত ন আছে? আছে। তো বউয়ে হয় দে, বিয়াফার কি, তুঁই হঠাৎ মাইজ্জে আঁর মিক্কে চাই হাঁইনতা কা লাইগ্যো? হয় দে, আঁই হাঁদির দে এক্কান হতা হইলে ধৈর্য ধরিত ফারিবা নি? হয় দে, কি হইবে হঅ না। হয় দে, আঁই মাদ্রাজ গেলাম, সিঙ্গাপুর গেলাম, আমেরিকা গেলাম, 2-4-10-20 লক্ষ টিঁয়া খরচ গইল্লাম, শেষমেশ আঁর চিকিৎসা অবনতি বাদে হনো উন্নতি নাই। ডাক্তার অলে আঁরে জোয়াব দি ফেলাইয়ে, 2-4-5 দিন ঘরর সময় হাডাইতাম হইয়ে, যিয়ান দিল চায় ইয়ান খাইতাম হইয়ে। আঁর মৃত্যুর ফরে তুঁই ধৈর্য ধরি থাইত ফারিবা নি, ন ডরাইয়েরে? জামাইয়ে বউরে হদ্দে। তো মাইয়াফোয়া ইবার কলবত তো কোরআন আছে, ইমান আছে। ইবা বলে জামাইরে হয় দে, অনে হইতা লাইগ্গুন দে হতা ইয়ান যুক্তি ন খাডের। হয় দে কি? হয় তোঁয়ার মৃত্যুর টাইম দিয়ে দে ডাক্তার অলে 5 দিন ফরে। রাতিয়া ঘুম যাইলে বিছানার মাঝে তোঁয়ার আগে আঁর মৃত্যু অই যাইত ন ফারে? আচ্ছা, মঅতল্লাই দিন তারিখ নির্দিষ্ট আছে না? মঅতল্লাই টাইম নির্দিষ্ট আছে না? দুনিয়ার মাঝে আইয়ুনর সিরিয়াল ঠিক আছে দে, জঅনর সিরিয়াল ঠিক থায় না? এ হতাল্লাই সমস্ত পৃথিবীর মানব জাতি বিয়াক্কুনরে মুসলমান আল্লাহর বন্দা অলে ডাকি ডাকি সম্বোধন গরিয়েরে ওয়াজ গরের, أيها المختال في ثوب العمل، أيها المختال في ثوب العمل، والمباهي بطراز في الحلل، والمجاري في ميادين الخلا، قد دنت منك مرارات الأجل. ঘরত্তুন বাইরে দি ঘুম যাইবি, যেডে যাইবে যঅ। আঁরার গেডির উঅর বলে মালাকুল মউত বইলে আছে। মাইয়াফোয়া ইবা জামাইরে হয় দে, হায়াত যেত্তে আছে, হায়াতর ফিছনে মউতও আছে। বউত মা-বাফ থাই যারগই, হোলত্তুন দুধর ফোয়া ন নেরগই। তইলে মৃত্যুল্লাই যেত্তে হনো নির্দিষ্ট টাইম নাই, তুঁই ভয় ন গইজ্জো, তোঁয়ার মৃত্যু আগে অই যাইলে আঁই ধৈর্য ধইজ্জুম। এন হইয়েরে বুঝ দিয়ে। রাইত 11টা বাইজ্জের বলে। বউয়ে বুদ্ধি গরি ঘুমত্তুন উডি জামাইরে হয় দে, এক্কান হতা হইলে আঁরে মানিবে নি? হয় দে কি? হয় দে মাদ্রাজ গেইয়্যু, সিঙ্গাপুর গেইয়্যু, আমেরিকা গেইয়্যু, লক্ষ লক্ষ টিঁয়া খরচ গইজ্যু, ডাক্তর অক্কলে অনরে জোয়াব দি ফেলাইয়্যে। আঁর দিলে চার দে, অনে আঁর স্বামী, আঁর কিছু অধিকার আছে, খেদমত গরনর, কিছু হাবানর অধিকার আছে না? হয় দে আছে। হয় দে এরই ভিতর 2-4 দিন যিয়ান সময় আছে, আঁই এক্কানা চিকিৎসা গইত্তাম মনে হঅর তোঁয়ারে, তুঁই রাজি অইবা নি? তো জামাইয়ে হয় দে, তুঁই আঁরে মৃত্যুর সমত আসাইতা লাইগ্যো দে না। হত বড় বড় MBBS professor doctor অক্কলে চিকিৎসা গরি আঁর বেরাম অবনতি বাদ উন্নতি ন অয়। তুঁই আঁরে কি দি চিকিৎসা গরিবা বা? হয় দে আঁই এন উগ্গা জিনিস দিয়েরে তোঁয়ারে চিকিৎসা গইজ্যুম, ইয়ার ফরে তোঁয়ার মৃত্যু অই যাইলেও আঁত্তে হনো টেনশন থাইক্তো নঅ, আঁই ধৈর্য ধরি থাইতাম। কিন্তু যেই জিনিস দিয়েরে চিকিৎসা গইজ্যুম, পৃথিবীত কিয়ারে ন হইবা বুলি আল্লাহ ওয়াদা গরো। জামাইত্তে বুঝিত ন আইয়ে, হয় দে তোঁয়াত্তে যেন মনে হয় এন গরো, আঁই কিয়ারে হইতাম ন। সাথে সাথে মাইয়াফোয়া ইবা বলে জামাইর ঢাকত্তুন উডি, এন ভাবে মুসলমান পাকঘরত যাইয়েরে এক বদনা ফানি দিয়েরে মুসলমান উজু কালাম বানাই, উজু কালাম বানাই, চাবি দিয়েরে আলমারির দরজা খুলি, এটাচির ভিতরত্তুন আল্লাহর কোরআন বাইর গরি, কোরআন ইবারে মুসলমান উর্মিক্কে ধরিয়েরে, কলবফান আল্লাহর আরশর দুয়ারর ফারাদারি গরাত দিয়েরে বলে চকুর ফানি ফেলাই ফেলাই কাঁদের। ইয়া আল্লাহ, তামাম পৃথিবীর সমস্ত ক্ষমতাশীল বেয়াক্কিনর ক্ষমতার শেষ আছে, প্রধানমন্ত্রীর ক্ষমতার শেষ আছে, রাষ্ট্রপতির ক্ষমতার শেষ আছে, ডাক্তরর ডাক্তরি শেষ আছে, মাস্টরর মাস্টরি শেষ আছে, চেয়ারম্যানর চেয়ারম্যানি শেষ আছে, জমিদারর জমিদারি শেষ আছে, তামাম পৃথিবীর সমস্ত বেয়াক্কিনর ক্ষমতা শেষ আছে, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। আঁত্তে মনে হঅর দে অনর কোরআন দি আঁর স্বামীর চিকিৎসা গইত্তাম, অনত্তে দয়া লাইলে এক্কানা জান ভিক্ষা দিবা। আল্লাহর হাছে কাঁদি কাঁদি বুকুত লই বলে কোরআন ইবা লই জামাইর হাছে আই, হয় দে আঁই তোঁয়ারে ইবা দি চিকিৎসা গইজ্যুম। জামাই দেখি ডরাই গেইয়্যে, হয় দে বারবার কেনে? ইবা তো মুসলমানর ঘরত থায় দে জিনিস, মুসলমানর মাদ্রাসাত থায় দে জিনিস, মুসলমানর হেফজখানাত থায় দে জিনিস, ইবা এডে কেনে আইল? তই মাইয়াফোয়া ইবা হয় দে, আঁই বাইল্যকালে উগ্গা মুসলমানর মাইয়াফোয়ার লই বন্ধুত্বাই গইজ্যি। এই বন্ধুত্বাই গরি, ইতার বাড়িত আপ ডাউন গত্তে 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 আঁই আতিক্কে মনে চাইল মুসলমানর কোরআন ইবা আঁই শিখি ফেলাই। আঁই উন্নি দি দুনিয়াত বলে যেতিক্কিন বেরাম আছে, সমস্ত বেরামর দাবাইও বলে কোরআনত আছে, সুবহানাল্লাহ। জামাইয়ে হয় দে তোঁয়াত্তে যেন মনে হয় এন গরো, ইবাত্তে বুঝুন ন আইয়ে। তই বলে মাইয়াফোয়া ইবা কোরআন খুলি, আল্লাহর কোরআনত উগ্গা সূরা আছে দে, সূরাতুশ শেফা। সূরা ফাতেহার নাম। এই সূরা ফাতেহা ফড়ি জামাইর বুয়াত উগ্গা ফুঁ দিয়্যে। তার ফরদিন আর উগ্গা দিয়্যে। তার ফরদিন আর উগ্গা দিয়্যে। 3 দিন ফইজ্জন্ত জামাইর বুয়াত ফুঁ দি, চতুর্থ দিন বলে জামাইরে হয় দে এক্কান হাম গরো, আঁর মন্নানে শান্তি ফাইবো। যেই 16 জন খ্রিস্টান ডাক্তর অক্কলে তোঁয়ারে মৃত্যুর ঘোষণা দিয়্যে, ইতারার হাছে যাইয়েরে তুঁই আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? ইতে হয় দে আঁরে আগামী কাইল মৃত্যুর টাইম দিয়্যে। এই টাইমর মাইজ্যে ডাক্তরর হাছে যাইলে আঁরে বহাবহি ন গরিবো? হয় দে ডাক্তরর হনো অধিকার নাই বহাবহি গরিবার লাই। আঁরো ফিস দিয়্যুম, আঁরো চিকিৎসা গইজ্যুম। তে রিপোর্ট টিপোর্ট বেয়াক্কিন লই, টিঁয়া টুঁয়া লই, ওই খ্রিস্টান হাসপাতালত যাই। ডাক্তর অক্কলে বলে দেখিয়েরে হয় দে, কিরে ওবা, তোঁয়ার মা বাপ নাই? হয় দে আছে। তোঁয়ার বউ নাই? আছে। তে ইতারা এত বড় নিষ্ঠুর কেন অইল? তুঁই যে টাইমানত ঘরত্তুন বাইর অইয়্যো, পথর মাইজ্যে তোঁয়ার মৃত্যু অই যাইবো ফারে, তোঁয়ারে বাইর কেন অইবার লাই দিল? হয় দে ডাক্তর অল, আঁই ন আইস্তাম চাইলাম। আঁর বিবির লাই আঁই ধৈর্য ধরি থাই ন ফারির। আঁরে আর এক্কানা চেক আপ গরি চাইতো হইয়্যে, আঁরে চেক আপ গরনর ফরে আঁই অনর আঁর বিবি বলে দিল্লানে বুঝিমু। ডাক্তর অলে হয় দে, আঁদে না, তোঁয়ারারে আঁই এন্ডে অইলে তোঁয়ারার চিকিৎসা ন গরি দি। অসুবিধা নাই। আঁরাত্তে ফিস লার, ফিস দঅ। এই ফিস লইয়েরে 16 জন খ্রিস্টান ডাক্তর বেয়াক্কুনে বলে তারে যেত্তে বলে চেক আপ গরা শুরু গইজ্যে। চেক আপ গত্তে গত্তে সমস্ত ডাক্তর বেয়াক্কুন হরান পেরেশান অই গেইয়্যে। হঠাৎ মাইজ্যে উগ্গা ডাক্তরে থিয়াইয়েরে বলে হয় দে, আল্লাহর বান্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়ানর ফরে তোঁয়ার তুঁই আর হনো হাসপাতাল গেইয়ো না। হয় দে হনো হাসপাতাল ন যাই, হনো ডাক্তরর হাছে গেইয়ো না। হয় দে হনো ডাক্তরর হাছে ন যাই, হনো ওষুধপত্র হাইয়ো না। হয় দে হনো ওষুধপত্র ন হাই। হয় দে আঁরাত্তে বুঝত ন আইয়ের, অনরে আগামী কাইল আঁরা মৃত্যুর ঘোষণা দিলাম। আজিয়ে 16 জন ডাক্তর বেয়াগ্গুনে তোঁয়ারে চেক আপ গত্তে গত্তে হয়রান পেরেশান অই গেলাম। দেখিদ্দি তোঁয়ার শরীলত তো এক বালু বরাবর বেরাম দেহা ন যার। এই বেরাম গেল হড়ে? ای مبدل کرده خاک را به زر، خاک دیگر را بکرده بوالبشر. হয় দে আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম ন। খ্রিস্টান ডাক্তর উনি বলে হয় দে আঁরাত্তে আরো কিছু শিখনর বাকি আছে। হাসপাতালগান বন্ধ গরি ইতারা তার বউর হাছে আইস্যে। ওবা, তোঁয়ার স্বামীরে তুঁই কি দি চিকিৎসা গইজ্জো? আঁরার ইবার মৃত্যুর ঘোষণা দিলাম। হয় দে আঁই কিছু দি চিকিৎসা ন গরি, আঁই বাল্যকালে মুসলমানর ঘরত আপ ডাউন গরি, মুসলমানর কোরআন ইবা শিক্কি, এ কোরআন ফরিয়েরে আঁর স্বামীর গাত হউগ্গা ফুঁ দি দি। ডাক্তর উনি বলে হয় দে চাই কোরআন ইবা আঁরারে দেহ তো। খুলিয়েরে দেহাইয়ে। ইতারা বউত হতন চাই, ফরিতো ন ফারের, বুঝিতো ন ফারের। শেষমেশ মাইয়াফুয়ারে হয় দে ইন ভাষা তো আঁরা ন বুঝির, আঁরারে এক্কানা ফরি হুনাইত ফারিবা নি? মাইয়াফুয়া ইবা আর দের ন গরে। এন ভাবে মুসলমান মনে মনে আল্লাহ তাআলার দরবার মুসলমান দোয়া গরের, আল্লাহ, উগ্গা মুসলমানর মাইয়াফুয়ার মুখদি এই কোরআন বাইর অওয়ার সাথে সাথে আঁর হানদিয়েরে কোরআনর আওয়াজ হুনি, ইয়া আল্লাহ, তুঁই যেভাবে আঁর কলবর হালত পরিবর্তন গরি দিয়ো, খ্রিস্টান অলে আঁর মুখদিয়েরে, ইয়া আল্লাহ, এমন ভাবে আঁর জবানদি অনর কোরআন বাইর গরি দিবা, বাইর অনর সাথে সাথে যেন খ্রিস্টান অলর দিলত ধাক্কা লাগি যায়। এই মাইয়াফুয়া মুসলমান কোরআন খুলি বিসমিল্লাহ ফরিয়েরে যেত্তে বলে সূরা ফাতিহা ফরা ধইজ্জে, ফত্তে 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 যেত্তে আয়াত ফইজ্জন্ত গেইয়ে, ইহদিনাস সিরাতাল মুস্তাকিম। এই আয়াত ফইজ্জন্ত যনর ফরে সাম্মর মিক্কে বলে আর মাইয়াফুয়া ইবা হনো বতে ফরিত ন ফারে। শুধু দৌড়াই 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 সূরা ফাতিহা ফরাত আছে। যেত্তে সাম্মর মিক্কে ফরিত ন ফারে, আতিক্কে বলে কোরআনত্তুন চোখ তুলি দেখে দে অনর 16 জন খ্রিস্টান ডাক্তর বেয়াগ্গুনর চোখর ফানি টেম্বের টেম্বের ফরের। ওই মাইয়াফুয়ায় ফুছার লর, ও ডাক্তর, আঁরে কোরআন ফরাইতে হাইন্দা কা লাইগবো? হয় দে তাড়াতাড়ি কোরআন বন্ধ গরো। আর কোরআন বন্ধ গরনর সাথে সাথে 16 জন খ্রিস্টান ডাক্তর, মাইয়াফুয়া স্বামী, 17 জন বেয়াগ্গুন বলে কলমা ফড়ি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আছে না নাই? তই তেলাওয়াত ন কা গরে? অনরা চাইয়্যন না, এন এক্কান সময় গেইয়ে, আঁরা দেখি, মইধ্যে আজান দিলি, মুরুব্বি অল উডি মত্তর, উজু কালাম বানাই, দাড়ি মসজিদত আইবার আগে সমস্ত সভাপতিবার ফোয়া বেয়াগ্গুন ডাকি দিয়ে ফজরত। ইতারা কালাম ফরি, কিছু না কিছু গরন মাঝে কোরআন তেলাওয়াত চইল্যে। যেত্তে ঘরে ঘরে কোরআন তেলাওয়াত চইল্যে, এই অশান্তি, আজাব গজব, করোনা ভাইরাস, মানে স্ট্রোক গরন, ক্যান্সার বেরাম, ইন দুনিয়াত কিছু আছিল নে? ন আছিল। এহন মুসলমান সমাজর ঘরে ঘরে জোয়ান মাইয়াফুয়া মরতফুয়া বেয়াগ্গুনে ডিশ অনলাইন চাই চাই, মোবাইলর ফিল্ম চাই চাই, টিভি চাই চাই, এরে মুসলমান একটা দুইটা ন দিলে হনো মুসলমানর ফোয়া ঘুম ন যায়। রাইতর নিশি ফইজ্জন্ত মোবাইলর ফিল্ম চাই চাই ঘুম যর। আল্লাহর রহমত ঢুকিবার সময় মুসলমানর ঘরর দরজা খোলাখুলি নাই, মুসলমানর ঘরর দরজা 8টা 9টা বাজিলে ন খুলে। নামাজ কালাম নাই, কোরআন নাই, কিচ্ছু নাই। সম্মেলন দি কি দিবে? এ হতাল্লাই আজিয়া ইত্তুন জান্নাতর বাজার প্রথম নিবে দে, সমস্ত ঘরর যারা পরিবার অল আছে, নিজেও যেদ্দুর ফারো প্রত্যেক দিন সকালে হোক, রাতি হোক, দুঁরি হোক, যে হনো টাইমে প্রত্যেক কিছু কিছু কোরআন তেলাওয়াত বাইর অয়, কোরআন তেলাওয়াত গরো, আল্লাহ তাআলার আযাব গজব বাইর অই, অল্প দিন অনর ঘর ইয়ানরে আল্লাহ তাআলা জন্নত। 1 নম্বর, কোরআন বেয়াগ্গুন ফরাফরি গরিবে। মসজিদত আইলে এডে ফরিবে, ঘরর সময় ফাইলে ফরিবে, মা বইন অলরে কোরআন তেলাওয়াতত লাগাই দিবে। কলবর মাঝে আঁরাত্তে যেতিক্কিন বেরাম আছে, জাগারিন যাইবাল্লাই 1 নম্বরর ওষুধ নয় কোরআন তেলাওয়াত, 1 নম্বরর ওষুধ। দ্বিতীয় নম্বর নবীর সুন্নত। ইন দে বেরো নাই এহন। নবীর সুন্নত যদি চঅ, অনে তোয়াই চঅ, বর্তমান যুগর মাঝে কি চলের। আঁরাত্তে মাথা অইতে ঠেং ফইজ্জন্ত চঅ। ফইল্যা মাথা আতাই চঅ। মুসলমানর ফোয়া অলে বর্তমান যুগর মাঝে নাইতর দোয়ানত যাইয়ারে যেভাবে চুল হাডের, চুল ইবা কি আঁর নবীর সুন্নত অনুযায়ী না ইহুদি খ্রিস্টানর তরিকে? ন মাইত্তা লাইগ্যো দে কিল্লাই? সম্মেলন যারা গইত্তা লাইগ্যো, ঐক্য পরিষদর ফোয়া অলে খেয়াল গরিবা দে, প্রথম নম্বর তোঁয়ারার জীবনরে তোঁয়ারা সুন্নত দি সাজাই ফেলাইবা। ইনশাআল্লাহ এক একজন এক এক ফারাল্লাই হেদায়েতর উসিলা বানাই দিবো আল্লাহ। মাথা চাইলি চুল হাডের দে, নাইতর ফোয়া কেন অয়? আঁরার দেশর মাঝে ফোয়াছার আকিকা ন গরায়? নিজর ফোয়াছার আকিকা গরন সুন্নত দে মা বাফত্তে। ইয়া কি মা বাফে গরায় দে, না মরত ফোয়া উগ্গা অইলে মাত্তর হউর বাড়ির নেই কল গরে? ভিক্কা তোয়াইবাল্লাই কল ন গরে? গরু আঁই উগ্গা দিয়ুম, অ বিয়াই তুঁই কি দঅ চাই? ইন আকিকা অইবো না? আরো হাবাই দে, সাফ গরি দে, সাফ গরি দে। ইয়া তো আকিকা এক্কেবারে উডি গেইয়ে। আলহামদুলিল্লাহ, ইন তো বউত বড় বুজুর্গ অলর জাগা। ইয়া দেখিদ্দি প্রায় জাগাত মুসলমানর ঘরে ঘরে জোয়ান বুড়ো মাইয়াফোয়া মরতফোয়া স্কুল কলেজর ছাত্রী অলে হতদিন বাদে বাদে, হতদিন বাদে বাদে কি বলে বার্থডে। ইয়া বার্থডে উগ্গা বাইর অইয়ে নে? এডে ন গরে হুজুরি? গরে না? ছি, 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 ছি। বার্থডে ইবা তো খ্রিস্টানর আলামত। যেই সন্তানে, যেই মাইনষে বার্থডে গরিবি বছর বছর, কিয়ামতর দিন আঁরার নবী উম্মতর হাতারত্তুন বাইর গরি খ্রিস্টানর হাতারত ঢুকাই দিবো। খেয়াল রাখবি। মুসলমানে কেনে বার্থডে গরে? বার্থডে তো খ্রিস্টানর। বুড়ো ফইজ্জন্ত গরের। হাটহাজারী এদিন এক্কান ওয়াজত আঁরা একবার 8-10 জন বসি, এডে জোয়ান জোয়ান ফোয়া হটান লইলে ফুলর তোড়া লই লই যার। নেতার বার্থডে বলে। ফিছুদি দে দুইজনে বাইর গরিয়েরে তোড়া ধরিয়েরে কেক উগ্গা আনের। এই কেক ইবা তোর, কেক ইবা কিল্লাই? হয় দে হুজুর, আজি আঁরার নেতার বার্থডে, ইনে গরি দিয়ে দি। তো নেতার বার্থডে বুঝিলাম, ফুল দিয়েরে নেতারে বরণ গরিবি, কেক ইবা কিল্লাই? ইবা তোর কা? কেক ইবার ওজন বলে 55 কেজি। তুই ইবা তোর কা গইজ্জু? হয় দে হুজুর, আঁরার নেতার বয়স বর্তমান 55 বছর। বছর 1 কেজি, 1 কেজি বানাই দে কেক ইবা। ইবা গরিবি কি? এন্দু বলে ফাঁডা হাডে দে, এন্ডইল্যা বলে এক হুবে হাডিবো দে। ছি, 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 খবরদার। বউত কষ্ট গরি যে জোয়ান ফোয়া অলে আজি এই আয়োজনগান গইজ্জে, হত শ্রম দিয়্যে, হত টিঁয়া খরচ গইজ্জে, হত ফইসা খরচ গইজ্জে, খাস গরি প্রথম নম্বরর এলাকার মাইয়াফোয়া মরতফোয়া বেক্কুনে তারাল্লাই দোয়া গরিবা দে, ইয়া আল্লাহ, যারার উসিলায় আজি এত বড় আয়োজন অইয়্যে, প্রথমে আল্লাহ তারারে হেদায়ত গরি, ইতারার উসিলায় আঁরা সম্মেলনর মাঝে হুজুর তারাত্তুন যা হতাবার্তা হুন্নি, বিগত জীবন পরিবর্তন গরি, সামনর জীবন আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর তরিকা অনুযায়ী চলিত পারি ফান আল্লাহ তৌফিক দঅক। মাথা গেল, আকিকা গেল। আরেক্কান চাইয়ো নি? ফাডা ফেন হদুন ফিঁদাইয়া। ফাডা ফেন হদুন ন ফিঁদে? সব ওই মেজদানত টেজদানত যাইয়েরে বইলি, এনে স্কুটারত গরি গম মাইনষর ফোয়া যাইয়েরে দুই তিনজন টেবিলত বই খানা পিনা খার। বউত বুড়ো মাইনষে খিয়াল গরে, দেখে নিতে হনো উগ্গা খস, মনে অয় একবারে গরিব মাইনষে, ওয়ার্কশপত হাম গরে ফান তোয়াইতে আইবো। ন বুঝিলে? ঠারি টুরি চাই দে, এক ফাডা নয়, একবারে হাঁডু অইতে লই আগাগোড়া দরজা। ইন ফলে বাদে কে ফিঁদে না? তুই তো গম মাইনষর ফোয়া কিল্লাই ফেন ন ফিঁদিলি? মরত ফোয়ায় ফিঁদের দে ফাডা ফেন, মাইয়াফোয়াল্লাই হদুন বাইর অইলে কি বলে ফেলাজু। এত টেং ফেন ইন। আঁডিবার সমত আতির হানর ডইল লড়র, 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 লড়র গরে। ইন মুসলমানর পরিবেশ না। ও মুসলমান ভাই বন্ধু অল, জীবনরে নবীর সুন্নত দিয়েরে যতক্ষণ ন সাজাইবা, এতক্ষণ পর্যন্ত বাঁচিবার হনো রাস্তা নাই। আঁরার নবীর উগ্গা বড় আশেক, ভারতর জমিনর মুসলমান নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাই, যেদিন বলে নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাই ভারতর মাঝে এন্তেকাল অইয়্যে, নিজামুদ্দিনর জানাজা দেখি 20,000 হিন্দু কলমা ফড়ি মুসলমান অই গেইয়্যে। শুধু জানাজা দেইক্যে দে 20,000 হিন্দু কলমা ফড়ি মুসলমান অইয়্যে। নিজামুদ্দিন আউলিয়ার জানাজা বলে হনকিয়ে হাঁদত লই ন ফারে। হানি দি যে নৌকা চলে, মাইনষর মাথায় মাথায়, মাথায় মাথায় কবর ফইজ্জন্ত যাইয়েরে ফুঁইছ্যে। কিভাবে মানুষ অইয়্যে? বিষ্টি ফইল্লে যেন হানি বিয়াক্কিন লামার মিক্কা আইয়্যে। নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি যেত্তে মুসলমান ভারতর জমিনর মাঝে বলে সুসংবাদ চলের। এমন ভাবে চাইরমিক্কাত্তুন নিজামুদ্দিনর আশেক অলে দুঁরাদুঁরি গরের। দুই চাইরজনে মুসলমান ফথর মাঝে থিয়াই থিয়াই বলে গুজরি গুজরি এন ভাবে হাঁদের, ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি ইন্তেকালর ফরে কফন টফন ফরাই জানাজার নামাজ ফড়িয়েরে যেত্তে কবরত বলে দফন গইজ্জে, দফন গরনর ফরে কবর তৈয়ার গরি দিয়্যে, চাইরো ফাল দি তেরা টুঁরা দিয়ানর ফরে ভারতবাসী অলে হয় দে বলে হুজুর হডে? হুজুর মানি এই অক্তর মাঝে নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির উস্তাদ বাঁচি আছিল। ইবার নাম মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি। মাইনষে হয় দে এত বড় উগ্গা বুজুর্গ দুনিয়াত্তুন গেলগই, হুজুরর উস্তাদ আইজো বাঁচি আছে, আঁরারে লইয়েরে কবরস্থানর মাঝে এক্কানা জিয়ারত টিয়ারত গরাই দোয়া দিতো মনে ন হয় না? মাইনষে হয় দে ইবা বুড়া মানুষ, এতুক্কুন মাইনষর ভিতরে ইবা এডে আইবো কেনে? জোয়ান ফোয়া অলে বলে রাস্তা ফরিষ্কার গরি, নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির উস্তাদ মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহির কবরস্থানত আইন্যে। এত্তে কিন্তু কবর তৈয়ার গরি দিয়্যে, তেরা টুঁরা দি ফেলাইয়্যে। বেক্কুনে অনুরোধ গরের, হুজুর, কিছু ফড়ি আঁরার লই এক্কা মুনাজাত্তান গরি দঅ। হুজুর বলে নিজামুদ্দিন আউলিয়ার কবরস্থানত আই, আতিক্কা এনগরি লাডিত ভর দিয়েরে সাম্মর মিক্কা যেত্তে চাইয়্যে, আর নিজরে নিজে ধৈর্য ধরি ন ফারে, আল্লাহু আকবার গরি বেঁহুশ অইয়েরে হাইতে ফড়ি। সমস্ত মানুষ বিয়াক্কুনে হয় দে এত সুন্দর কবর, যত চাই তত চাইতো মনে হয়। যেই কবরত্তুন মেশক আম্বরর খুশবু বাইর অর, আঁরা হনকিয়ে কবর দেখি ন ডরাই। হুজুরে নিজামুদ্দিন কবর দেখিয়েরে কিল্লা ডরাইল ঠার ন ফাইর। হুঁশ গরনর ফরে ফুছর লর, হুজুর, অনে নিজামুদ্দিনর কবরর ভিতরে ন দেহ, শুধু কবরর বাআদ্দি চোখ ফাগানোর সাথে সাথে অনে ডাং মারি ফড়ি কা গেলেন, এডে কি দেইক্কুন দে? এন টাইমর মাঝে মুফতি সদরুদ্দিন রহমতুল্লাহ আলাইহি হয় দে, ভারতবাসী অল, এতদিন ফইজ্জন্ত আমার নিজামুদ্দিনরে সমস্ত পৃথিবীর মানুষ বিয়াক্কুনে অলি বুলি হইয়্যে, কিন্তু আজি আঁই যেত্তে নিজামুদ্দিনর কবরত আইলম, কবর চঅনর সাথে সাথে বুঝিত ফাইল্লুম দে আমার নিজামুদ্দিন সত্যিকার অলি বনি গেইয়্যে। আঁর নিজামুদ্দিন দুনিয়ার মাঝে অলি অনর হারন অইয়্যে দে, আমার নিজামুদ্দিন জীবনত হনদিন নবীর সুন্নতর বারা কদম ন দে, আঁর নবীর সুন্নত ছাড়া হনদিন হানা ফিনা ন হায়, আমার নবীর সুন্নতর বারা হনদিন লেবাস পোশাক ন ফিঁদে, আঁর নবীর সুন্নতর বারা হনদিন হতাবার্তা ন হয়, আমার নবীর সুন্নত যা আছে, তোয়াই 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 নিজামুদ্দিন দুনিয়ার মাঝে আমল গরনর দ্বারাই আতিক্কা যেত্তে আঁই কবরস্থানত গেলম, কবরত যঅনর সাথে সাথে আমার নবীর সুন্নতর হত বড় দাম দেখিলম দে, এই সুন্নতর দ্বারাই আমার নিজামুদ্দিন কবরর মাঝে বড় বেশা বেশি আনন্দত আছে। দুনিয়ার মাঝে নবীর সুন্নত মতো আমল গইজ্জে, এই সুন্নতর উসিলায় দেখিলাম দে, কবরর ভিতরে আঁর নিজামুদ্দিন বড় বেশা বেশি আনন্দ গরের। সমস্ত মাইনষে ফুছর লর, হুজুর, আঁরা ভিতরে চাইলম, উদ্দি চাইলম, হনো ধরনর আনন্দ তো আঁরা ন দেখি, অনে কি দেইক্কুন দে? হয় দে, ভারতবাসী অল, তুমারা চাইয়ো দে ফোয়ালর নিচুদি যে চোখ আছে চোখ দিয়েরে। আঁই যে সময় মাঝে আমার নিজামুদ্দিনর কবরর মাঝে যেত্তে কলবর চোখ ঢুকাই দি, ঢুকাই দিয়ানর সাথে সাথে সুন্নতর এত দাম দে আগে ন জাইনতাম। আঁই যেত্তে নিজামুদ্দিনর কবরর মাঝে হয় দে কলবর চোখ ঢুকাই দিলাম, দেখিদ্দি আমার নিজামুদ্দিনর কবরর মাঝে আমার নবী মুহাম্মদুর রাসূলুল্লাহ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আজা গরি ধরি গালে গালে চুম দেদ্দে দেইলাম। گر تو خواهی گور را روشن کنی، گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری. حب سنت دا بود حب رسول، من أحب سنتی را کن قبول. ও জোয়ান ভাই বন্ধু অল, মা বইন অল, তোঁয়ার কবরর সামান, দুনিয়ার সামান, আখেরাতর সামান, ওয়াজর দ্বারায়, সভা সম্মেলনর দ্বারায়, আলেম উলামা অলত্তুন হুননর ফর যদি নিজে ফরিবর্তন ন ফারো, এন্ডইলে সভা সম্মেলন দিয়েরে হনো লাভ আছে না? আমার পয়গম্বরে ফরমাদ্দে, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. কি জিনিস আছে অনরা বলো, চাই চিন্তা গরো তো। আর এতুগ্গুন মুসলমান আশেকে রসুল দাবি গরর, হনোদিন হনো এক্কান ওয়াজ হুনি রাগর চুলাত বাড়িত যাই বলে, আঁই উগ্গা মুসলমান, আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আঁর ঘরর মইধ্যে আঁর নবীর তরিকা ন থায়, আঁর ঘরত আঁর নবীর সুন্নত ন থায়, ইহুদি খ্রিস্টানর কালচার কেনে থাইবো? রাগ গরিয়েরে হনো এক্কান ইহুদি খ্রিস্টানর জিনিস লাইত্তে ঘরত্তুন বাইর গইজ্জো দে এন্ডইলে হনো মানুষ আছো না? তো তোঁয়ার হায়াতর দামি হত্তুন অইবো? সুন্নতর দ্বারায় জীবন দামি, সুন্নতর দ্বারায় মওত দামি, সুন্নতর দ্বারায় কবর দামি, সুন্নতর দ্বারায় হাশর দামি। যত ইক্কে যাইবা, তত দেখিবা দে শুধু কমিশন বাড়াত থাইবো। চোগুর জুতি নষ্ট অই যার, দাঁত বিয়াক্কুন হারাফ অই যার। কিয়া? আঁর নবী মিসওয়াক গইত্তো হইয়ে দে, মিসওয়াক হাত্তে আছে। বেশি কিছু মানুষ তবলিগ ওয়ালা, আলেম ওলামা, পাঁচ ওয়াক্ত নমাজি অলে গইল্লে স্বাভাবিক মিসওয়াক কেইতে আছে না? মাইয়াফুয়া অলত্তে মিসওয়াক আছে না? মাইয়াফুয়াল্লাই মিসওয়াক সুন্নত ন? দে মরতফুয়াল্লাই না? হত বড় নিয়ামত মিসওয়াক ইবে। আঁরার নবী দুনিয়াত্তুন বিদায় নিবার সমত বলে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার আঁডুর মুসলমান সর মোবারক। আঁর নবী বলে চোখ গোলাই গোলাইয়েরে হযরত আয়েশার মিক্কে চার, কিন্তু মুখে হনো হতা হইত ন ফারের। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বুঝিত ন ফারের, আঁর নবী কি তোয়ার ফান ফান লাগের। হনো মতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মুসলমান টান ন ফার। এদ্দুরর মাঝে হুজুরে জবান হইত ন ফারের। হঠাৎ বলে আঁর নবীর উগ্গা সাহাবী মুসলমান বিমার পুরসি গরিবাল্লাই যেত্তে গেইয়্যে, সাহাবী ইবার জেবর মাঝে মিসওয়াক আছিল। মিসওয়াক দেহনর সাথে সাথে আমার নবী বলে সাহাবী ইবার মিসওয়াকর মিক্কে চাই রইয়্যে। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বুঝিত ফাইজ্যে, এতক্ষণ পর্যন্ত আমার নবী মিসওয়াক তোয়াইয়্যে দে না। তাড়াতাড়ি হযরত আয়েশা মুসলমান আমার নবীর মিসওয়াক আনিয়েরে যেত্তে দাঁতে চাবাই আঁর নবীরে মুসলমান মিসওয়াক গরাই দিয়্যে। হযরত আয়েশা ফরমাদ্দে, আঁই মিসওয়াক গরাই দিয়ার সাথে সাথে আঁর নবীত্তুন দুইয়ান অলৌকিক ঘটনা দেইলাম। এক নম্বরর মাঝে আঁই যে সময় মাঝে মিসওয়াক গরাই দি, মিসওয়াক গরাই দিয়ার সাথে সাথে আমার নবী আঁর মিক্কে চাইয়েরে মুচকি হাসি দিয়্যে। হয় দে মুচকি হাসি দিয়ার সাথে সাথে আঁই দেখিলাম দে আঁর নবীর হাসানির ভিতরদি আল্লাহ তাআলায় আষ্টুয়ান জান্নাতর দরজা খুলি দিয়্যে। گر تو خواهی گور را روشن کنی، گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری. حب سنت دا بود حب رسول، من أحب سنتی را کن قبول. দুইয়ান হতা হইলাম। এক নম্বরর মাঝে সমাজর মা বইন অল, মরতফুয়া অলে সময় ন ফাইলো, ইতারা ঘরত্তুন বাইর অইবার সময় কিয়ে আল চইবাল্লাই যার, কিয়ে গাছ কাটিবাল্লাই যার, কিয়ে নৌকা চালাইবাল্লাই যার, কিয়ে ব্যবসা গরিবাল্লাই যার, কিয়ে বিলে খালে হাম গরিবাল্লাই যার, কিয়ে সাগরর মাঝে মাছ মারিবাল্লাই যার, কিয়ে মাস্টারি গরিবাল্লাই যার, কিয়ে ইমামতি গরিবাল্লাই যার। এক একজন এক এক কাজ কর্ম বাইর অদ্দে, এই জাগা ইনত্তুন আর ফেরত আইনর হনো সম্ভাবনা আছে না? হনো যাদ্দে, বেয়াক্কুনল্লাই রিজিক তলব গরিবাল্লাই যাদ্দে, ঘর ইয়ানত মইধ্যে আইনর হনো সম্ভাবনা নাই। যে হামত গেইয়্যে তুঁই হনো হাডত গরি, চাইরজনর হাডত গরি আনন ফরিবো নি? তোঁয়ারা মাইয়াফোয়া অলর কর্তব্য নাই নে, নিজর সন্তান, নিজর স্বামী, এই শীতকাইল্যা দিনত এক কাপ চা হাইয়েরে বাইর অদ্দে, ইতারারে বাইর গরি দি, তুঁই আরেক ঘরত যাইয়েরে গিবত, শেকায়ত, ইক্কে ইক্কে ন গরি, দুই রাকাত সালাতুল হাজতর নামাজ ফরি, এদ্দুরর মাঝে নিজর স্বামীল্লাই, নিজর ফোয়াল্লাই বই বইয়েরে কোরআন তেলাওয়াত, দোয়া গইজ্জো নি হনোদিন? সমস্ত পৃথিবীর মাইয়াফোয়া অলর সর্দার হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, হযরত আলী বলে ঘরত্তুন বাইর অনর সাথে সাথে সালাম কালাম দিয়েরে মুসলমান হযরত আলীরে বলে মনর ইস্তেকবাল গরি বাইর গরি দিয়েরে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উজু কালাম বানাই দুই রাকাত নামাজ ফরি কোরআন তেলাওয়াত গরি গরি আল্লাহর দরবারর মাঝে হাইন্দে, ইয়া আল্লাহ, ইয়া আল্লাহ, আঁরা মহিলা হিসাবে ঘরত্তুন বাইর অন ন ফরের। আই আল্লাহ, শীতকাইল্যা দিনত আরামত বই রই, গরম কাইল্যা ফানর তলে বই রই। আমার স্বামী কিছু রিজিক তলব গরিবাল্লাই বাইর অদ্দে। ইয়া আল্লাহ, আফদ বালাত্তুন হেফাজত গরো। চাইরোমিক্কে যত রকমর মুসিবত আছে, বেয়াগ্গিনত্তুন হেফাজত গরি, হক হালালে রিজিক তলব গরি, আঁই বিবির ঘরর মাঝে সশা থাইবাল্লাই তৌফিক দান গরো। এ হতা হই মুসলমান ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে আল্লাহ তাআলায় সমস্ত জগতর মহিলা অলর সর্দার বানাদ্দে। আমার নবীর মাইয়াফোয়া দে নয়, হাসান হুসাইনর মুসলমান মা দে নয়, হযরত ফাতেমাত্তে সবচেয়ে বড় গুণ অইয়্যে বিশ্ব বাছা মাইয়াফোয়া, নবীর মাইয়াফোয়া, রুফি গুণি তাত্তুন সৌন্দর্য মাইয়াফোয়ার হনো কিয়াই নাই। কিন্তু মুসলমান স্বামী ফাইয়্যে একবারে উগ্গো গরিব। এই স্বামী ফঅনর ফরও জীবনত বলে হনোদিন স্বামীর দিলর মাঝে হষ্ট ন দে। এই রসুলর সুন্নত তোয়াই তোয়াই কোরআন তেলাওয়াত গরি গরি চাই ঘররে সাজো তো আল্লাহর কসম, এই ঘরত আফদ বালা অইতো নয়, ফোয়াছা বক্তার অইতো নয়, স্বামী স্ত্রীর ভিতর হজ্জিয়া অইতো নয়, মা বাফর ভিতর ঝগড়া অইতো নয়, বাফ পুতর ভিতর অমিল অইতো নয়, অল্প হামাইলেও আল্লাহ তাআলায় এডে বরকত দান গরিবো ইনশাআল্লাহ। আল্লাহ তাআলা আঁরারে তৌফিক দোক। এশার টাইম হাছাই দিল। আর হতক্ষণ গইত্তে ফারিবো? আরেকজন দিবেন না সব আগে? অনরা বইয়ুন বেয়াক্কুন, আঁই অনুরোধ গইজ্জুম, হাত জোর গরি। প্রত্যেক হুজুরত্তুন এক্কান এক্কান আমল গরন নিয়েরে ঘরত আমল গরাইবার চেষ্টা গরিবেন। যেদুগ্গুন ফোয়াছা আয়োজন গইজ্জে, আল্লাহ তাআলা তারারে কামিয়াব গরক। তারার উসিলায় আল্লাহ এলাকার মাঝে নমাজ ও দ্বীন ধর্ম সুন্নতর জাগায় জাগায় প্রচার প্রসার গরিবার তৌফিক দোক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.